讲讲。观众朋友大家好，欢迎收看日头下夜公公。讲到呀墙面瓜子，相信大家老爱有同样的印象哦。就系一部开西路戏，叔公阿伯抽地戏。头摆我喊细个时节，还捞到也系一种特别的老山花呢。睇嚟以后啊，张地道啊，也墙面瓜子，出题系慎重对眼。还做得经营加速嘅情感哦，唔掉讲错冇啊？听讲你条个瓜子嘅时节，杀温情复生，吟诗作对。发生乜嘅事情咯？接落去谈看啊！你条哥啊，你要看伊就暗忝嘛。唉，三弟，错比做伊没有你个3万瓜子。啊，错啦！呀，墙面前昨日办过，迄你客家人瓜子的日咧，拄好有迄礼拜，你读错文人转去，迄人最多的时间呢。啊，我还错到全世界最长的菜。啊，全世界最长的菜。食茶啦，啲台湾头食到台湾味。我听欧巴嘛，那又食到暗床啦。让位咯，个台湾头都台湾味，对于你客家人，又全部脱了粮食的瓜子，故所讲，怎会食茶啲台湾头食到台湾味？唔是咧，唔敢冇转移瓜子。有啦，我要看好迄周罗叔，昨日办过，16几日就去的啊。哦，哎。你头哥，那节外顺便哦。讲乜嘅安法啊？我要看伊好好啦，那个国家快菜头发做嘛啦？唔咩啊，看咯，安样矮唧唧咯，面色安难看，迄唔要转去瓜子的世界，看到嗰种场面哦，心动走啦。唉，我个心情像有一束时候没有下到汹涌点点。哎呦！你还会饮食哦？你是不要看我没有哈。哎呦，这就skin，眼睛整了糖流。墙面世界一分分。也是讲啊，墙面的世界，天时无乜嘅问题，接不落羽毛诶。唔错，错比天时好多位事哟。今年呀，一分分，很样扮现啊？刘木子。怪的字，刘安多木子哦。唔系啦。大家啲个瓜子啊，你阿家啲个点香烛，该家啲个手指钱，后尾啲个L火炉，头前啲个大字炮诶，几只山头啊，亮咚咚诶，还是比曲多是木质栏杆啦。原来系安样哦。其实啦，我喺啲个想讲吼，你啊手指钱我手太多冇啦，唔好啦，唔环保啦。你真见系安样想诶？好啦。我生意呢，喺啲个通钱，你想看啦，嗰啲东西全部用钱买呢，一下就手变坏呢，你阿老博言哦，收钱咪穷样啊？当然冇穷样啊，也系子孙对祖先的一些嘅心意啊。咩？既然係心意，咁又唔可以應到嘅，咁你檢一下態咯，將美金機票啊，一裝出2000萬啊，個社會兩裝，你祖先就不差啥了。日頭哥，人就有所不知，一收金子係有學問的呢，做唔得凊彩收哦，像係啊，當乞金、太極金。田金、樹金、瓜金、蓮花金、粉金、福金、重金、盤金、九金。不9金哦，咩？我收到按多做乜噶啦？假講嘅呀，全部就做唔得守本祖先。社會按多還沒守本祖先呢？當然啦，無上唔是談過大同關節嘅事實是係，像我本祖先呐，都嚴謹，個都當好，當然要選大同關節啦，像是天公、三界公，還是北公、上方、中神、高路神，全部都要選大點國。好啦，山當曉得嗬，推祖先哦去做人，咩，做鬼啦。好啦，你啊關節全部打通咧，殺好了做咧收紙錢咧嗬。做得嚟啊。家門咧，你啊兩時你要收乜嘅紙錢？然後用太陽、西陽、蓮花陽。還不按多種哦。係啊，太陽啊，要係要本太旁陽、二旁陽、中旁前；西陽啊，係要本太頭陽、二頭陽、中頭陽。哎呦！
来，本讲了，我头脑分了。没，那讲一句啊，强梁世界一分分，就本暗度的感书哦。嘿嘿，下一句我甘肃喊较沉。哦，路行行人欲团粉。讲一个离乡背景的游子，几年都能被大兵赚钱，都返乡瓜子的世界，天时暗夜变灯转，想到高尚的情人，心肝强强的乱脱去。唔，欲团粉啊，迄讲色茶看到如何？这色茶天天，干也唔敢苦哎。我冇讲就唔对啊！你讲的两杯茶落去，啲鲁芳色茶色的几啊点钟看唔到偏数，我就唔相信你唔会讲，好想死掉。哦，原来是金鸟哦。尿几处？哦，那真的会美死人哦。不过啊，客家人讲的啦，不管有钱没钱，瓜子一定爱行钱。记住那种事情啊，再辛苦还要做啊。安样啊，这样唔会本人传一个啊不好子孙嘅坏名声。老辛苦。古所讲啊，家门酒家好处有，想爱加酒来介绍。哎呀，大家无限管嘅咧，想来强松一下。强松就强松，做嘛一天要啉酒呢？啉酒唔对啦。哦，咁像啊，嗰啲啊，叔公伯公啊，乜嘅同鄉啦、白老太嗰啲，平常就讀唔到啊。呢兩時啊，自強下，睇下咩想啊，爽快下來啊。人家法講嘅有道理哦。你看，亞人按摩汗。做到老吼，散到各地嘅情人啊，失強下就可以就分享喜慶了。故說啊，瓜子唔但請啊，吼去懷念時雜，咩情人團圓的好機會呢？哎呀，比如講啲親戚，平常也冇乜嘅時間來往啦。呢兩時啊，兩份嘅計酒啊，付落去，唔熟嘅人啊，咩熟起來咧？掂地嘅人哦，你係咪發到起來？係咪創山歌啊？乜嘅？啉酒來呀！啉水來拿，解掉咧，親戚啊，就行劍來拿。好糖咧！好糖啊！唔是糖果，當然唔是糖果啊！你啊，全部都係愛食酒醉啊，自己亂編的啊！唔多也很多嘅水哦。哎呀，喊你個，嚟，唔是糖嚟，唔是糖嚟。冇啦嘛，喊我啊，牧童遙指杏花村，個杏花國泰酒家，講排場咧，價錢哦，當公當，結束嘅時間啊，含起外頭啊，剁頭切面。你頭哥，唔正經係攞出嘅神咩嘅屁講唔抵死呢？你本阿嫂抵到佢要欠死啊！全俾抵到嘅啊！做朋友啊，老太們受氣啦，可能係生意啊，當委屈，塞到門外，塞到田角。該死，一年就瓜子100，那唔應分啊！係咪唔甘嘅啦？唔過嗬，左邊人看到件事情啊，真叫我人係欠死啊！哦，乜嘅事情啊？嗰種藝家啊，俾佢叔婆啊，過身派有10多年嘅啦。叫個蛋頂子啊，按叫個乜做生意啊，穿到前出腳死人咧，個乜個台講哦，冇時間做嚟瓜子呢？客家人瓜子，嘿呀，長業辦過都搶兩次，以前就做得有1、2年的時間好通咧，佢一到時間就寫唔出來哦。騙人唔是存錢。就咩講啊？結果我左邊看到一個上婚人哦，啲家伙卡開婚前哦，啲個拜神人啊，敬酒啦，燒紙錢嘅呢？哎呦！結局吼還算有心哦，再無閒，家人還得賺到瓜子嘅啊！不過眼樣看咯，還得吃到乖乖呢。哪味乖啊？咩啊？佢瓜法無窮樣啊！就係你客家人瓜子哦，老粗鏟槍來，天嚟梳槍來，韓國比薩當國扭台啊刮槍來，天天啊摘王子、威王子，表示你嘅子孫啊，老你嘅祖先啊，建福啊，我佢冇樣做咧。哎呦！瓜子啊，係一種羅俗，一係人啊求方便，能上就上嘅啊！唔錯，天天叫去劈雜嘅墳墓嘅位啊，啲個雙向祭拜哦。乜嘅意思啊？係啊，我咪看無啊，我如果唔係啦，就做過一門去。結果咧？佢講佢係正業嘅。瓜子係有正業嘅？按到太公瓜子。我堂哥啊。代客趴車，還唔是堂哥，一瓜子還有代客服務哦。你啊，唔想啲哦，
嘛个很多10多路、学多路哈。哎呦，其实咯，安娘，唔要做唔得讲，佢哋冇诚意啊！佢哋請專業嘅人吼來刮字，總比啊呀唔生唔啲啊，本祖先嘅草上都實下樣啊！再講啊吼，請個專業來刮字，沒有罰錢呢。哼，講到要罰錢吼，你阿點我最欠啦。唔欠乜嘅啊？挨悶啦。你客家人啊，最不厭懊惱嘅事情係乜嘅？上槍。唔係，哪個好？食苦耐勞。唔係，共促全家。唔係啦，係團結。團結啊，瓜子有嘛關係啊？關係大咧，唔想看啊嗬。請一個外人來掛你自家人嘅字，你也算乜個團結？啊？這乜個意思啊？嘿，唉，人講起啊，一表3000里啦，哈。雖然講我老阿表叔婆來唔係當屬師，不過總有親戚關係啊，哈。然後很明啊，推廣瓜子哦，那個講起上都好咧，我還會說佢騙到喲。講來講去哦，就為到錢呐，你真見好死愛錢呢。老古言語講得幾好誒，寒霜識思量，當過時候見豬肉。也好係子孫對祖先的一點心意聽聽。你係啲啊，我贊成啊。唔過嗬，呢條歌，像按後進的人嗬，你要想過漢拜嗬，唔會用乜個方法，本人嘅子孫啊，接要想到，當然就做嚟瓜子嘛。你很安心，我做路想好了，等係1000年以後啊。錯啦，人講啊，好人唔長命，禍害1000年。點。我漢拜哦，我啲人睇下衝補頭嘅位哦，我呢就提款機，留牙錢全部嘟喺地位度。唔過呢，漢一張嘢當做200，100當做25000嘅元，我就要逼我子孫啊，想我用錢嘅時間，看我咩話來衝補錢看我。哎呀，人家鋪斬我，咁係悶。身後事有想好要做冇？係哦。我要3年他薪酬，我要選太空中。跟你阿爺按車運機，別按太空中吧，看到？骨頭啦，那個太空，這個冇錯數係冇。我講嘅係太空站啦。點冇也哦，很多花掉嘅錢，也美國太空總署啊，就會留人嘅骨灰帶到日光當去埋葬。裝到日光當。係啊，你就係客家人，乃冇去過啊，五太祖、四太陽，就日光當唔是去過。係講愛聽日光，做得做天嘅上日光嘅人，愛在嗰傻批誒。咩傻批是傻批，唔過順便全部都外國人啊，跟語言又唔同，跟人家英文你講會聽咧，全部講乜嘅 ？OK， 拜拜 ，thank you，no，天天跟你兩樣歌啦。有得個道理啦，迄個吼素養係像打麻雀吼，係切磨盤呢。有是有啦，但係佢法規嘅唔講啦，行過半日嘅上我啦。安樣係你上欠熱啦。梗係自己考嘅啊，奈何裝唔裝，唔得裝嘢講得去。希望安樣好咧，騙人來。你用散做得到日光當得罪過啊！我拜託唔講講好冇？發揚客家文化，發揚到日光當去。好，安樣幾好誒，啲安樣就變到正經咧。乜嘅？日光機。你聽下熱公公。大家好，今日呢又係2年日擺嘅客家走馬比賽，全國各地所有客種都有選手來參加了客家走馬比賽。大地跳沙按到水舞，呢比賽講嘅是係水舞老馬為完全配合。比如講，你行嘅完全左偏，兼間完全正偏；你行嘅完全正偏，兼間完全左偏；你行嘅向前，兼間打爛台。是係講你做得神馬叫叫，掌有自己得到了水舞神馬大獎。阿亮哥啊，你牛慢啥累呢？我來比賽就係選手咯。本總牛慢為請你做選手啊？你什麼看眼眼摸？唔但唱看你麼，還會打落你。唔怕，
火爱添足，人爱得乐。好啦好啦，我看你俩嘛一生气，按到嘛个嘛？胭脂马，染指嘛？嗯，你家关柔拉起嘅係風色嘅，用板你係水風嘅。係鹽太嘅鹽，人之初嘅字，胭脂馬，佢係人嘅媳婦呢。媳婦呢？嗯，兩個啊，你好好點點，摸一摸時，用板親家，咔嚓嘛呢？你敢唔使看過鹽嘅？嘅鹽嘅要喊做太監嘅，鹽嘅啊，從細就本人，咔嚓變太年了後，高太是親高太哦，嫩腳係三上難美人啊！佢睇起來啊，唔係個沙邊都卜嘅馬上。大招成尊年，變成嘅時節，其中係招體，後面以太拳老嘅馬，天上天下望地呀，聽到佢卜，唉，爭啲係辦公嘛，冇得冇對，照得冇本質，你順頭嘅寫嘅為卡利呀，沒想到會死哦，慳菜個啊！唔過佢剪條剪面，剪成千木，剪菜100。你講乜嘅啊？我係講睇嘅咧，總共啊，7分嚟啊，香棒棒，幾隻頭腦啊，唱上104。哦，乜嘅事？就乜嘅哦，恁怪些，哪有恁窮呢？普羅講到巴，人界講到人嘛。阿同妹啊，馬街時節佢是必須啊。啊，是係哦，本你講強強，騙你3次講咧。好嘞，各位注意，各三老馬，看你懶讀，太好水來，旁愛比一雄，比快19咧，困難各三馬，風勢秋，秀才左右，唔係人數。哦，有一條水風馬，中咗挑戰，唔係配衫，就係媳婦呢。安子師，整條線就係踢他轉彎，兩係左彎，全部嘅馬攏親像女犬，把頸過來，向風，千里記，千太一踢。上鐵方挨嘅7分嚟啊，幾時冇按鬼7分嚟，哎哦，該千里記本記千太幅度，得到49兩天，兩下又種出一條題，你看係乜啥？又係媳婦呢？感人啊！想唔到媳婦呢中了挑戰，根本呢那係本記得到該挑苗，愛上該條羅界嘛？哦，唔係啦，該扮羅馬嘛？聽錯為惡羅記，唔敢嫌記冇馬來。hand睇就上腳。是你嘅公平酒咧，夾頭位。孟公說媳婦呢中了挑戰，困等是為到重點咧，川衝貴士滿上，冇當等的困等。高木啊，忽然間聽一條馬跌出一條盤馬索。入邊水蟲，hand夾得出一東西哦。有冇規定講做唔得？你實實去啊，為到重點咧。你呢做小腳計記就係千里記，困難佢種盤馬索向天一跌，咻，啪！好似唔是口產人媳婦嘅改千腳。梁哥，你做乜改啊？鼻斗半天狗啊！梁哥，你哪好麼？早點。太好咧，比賽殺踢咧。唔過媳婦呢打過嘛，兩個地下9時，馬上挑命，兩下情難講，吹噴動到嘅研究，你先來看一下重播嘅畫面。困難，佢將盤馬索向天一跌，咻，啪！口產人媳婦呢改千腳。梁哥，你做乜改啊？鼻斗半天狗啊！梁哥，你哪好麼？贏咧，我贏咧！太好咧！
真经系感动大事件，太妃颁发奖牌得主7分呢。安子说，安子说，我的感谢杨娘，还要感谢我的7分呢。杨嘞，我杨嘞。哎，也是乜嘅奖牌啊？演技体优奖，哈，演技体有奖哦。今日讲到呀，食王食马，係咪當神仙哦？本來想到啊，那個動有智慧嘅阿婆，讓我講過一句話哦。第一擺念到一隻境界嘛，意思就係講啊，事情總係有好有壞，冇聽錯啊，也一秒鐘得到打工嘛，下一秒鐘才念到好運哦。就像基本應該7分嘅強用，雖然得到咧。唔過，實得到想都想唔到嘅獎品呢。故說啊，觀眾朋友，下一擺遇到困難嘅時節，是冇太艱苦哦，因為冇聽錯，後背還有喊卡太嘅好運等等的哦。好嘞，時間講到清潔，我哋嘅節目呢，都要要結束嘞。我記得哦，下個禮拜同樣嘅時間準時收看，日頭下夜講講。